모세 오경을 포함해서 역사서 17권 열면송 하겠습니다. 아버지 창세기 열면 천지 창조 2장 인간 창조 3장 부모 타락 4장 자식 타락 5장 아담 족보 6장 홍수 준비 7장 대홍수 8장 홍수 끝 9장 무지개 언약 10장 노아 족보 11장 셈 족보 바 12장 소실 13장 동서남북 분가 14장 최초 전쟁 15장 햇불 언약 16장 이스마엘 출생 17장 갈대 언약 18장 중보 기도 19장 소돔 고모라 멸망 20장 실수투 21장 이삭 출세 22장 이삭 번제 23장 사라 장례 24장 이삭 결혼 25장 세대 교체 26장 이삭 실수 27장 이삭 축복 28장 동서남북 사닥다리 언약 29장 하란 도착 30장 야곱의 부 31장 귀양 32장 야복강 기도 33장 만남 34장 비나 사건 35장 베들 언약 36장 에서 족보 37장 노예로 팔림 38장 유다 사건 39장 요셉 유혹 40장 두 가는 장 꿈 41장 바로의 꿈 42장 1차 방문 43장 2차 방문 44장 은잔 시험 45장 요셉 고백 46장 3차 방문 47장 요셉 통치 48장 두 아들 축복 49장 12아들 축복 50장 부자 죽음 즐기 열면 1장 고난 2장 훈련 3장 소명 4장 귀한 5장 만남 6장 위족 7장 7피 8장 개입파 9장 돌정구 악도구 10장 매역 11장 경고 12장 6월절 재정 13장 탈출 14장 출애굽 15장 모세 노래 16장 천만나 사건 17장 아멜렉 전쟁 18장 이도로 방문 19장 등정원 신해산 언약 20장 개인 생명 10계명 21장 개인 생명 22장 개인 세사 23장 절기안 24장 등정투 언약 결혼식 25장 언징근문 26장 성막 휘장 27장 번제단 28장 제상 5 29장 제상 위임식 30장 분물 31장 기술자 안 32장 십계명 파기 33장 중보 기도 34장 다시 십계명 35장 성막 예물 교훈 36장 성막 건축 37장 은징검분 38장 분물 39장 제사 오음 왕복 40장 성막 봉헌식 레위기 열면 1장 번제 2장 소제 3장 하목제 4장 속죄제 5장 속건제 6장 제사장 직무 7장 제사장 직무 8장 제사장 위임식 9장 아론의 첫제사 10장 나답 아비우 죽음 11장 전부 음식 12장 산모 정결 의식 13장 나병 환자 교례 14장 나병 환자 정결의식 15장 유출병 16장 대속제일 17장 피교례 18장 성도원 19장 거룩하라 20장 성도독 두 21장 제사장 22장 성제 23장 절기 24장 통인자 25장 희년 26장 저축 27장 11조 서원 민수기 열면 1장 1차 인구조사 2장 침배치 행군 순서 3장 레위인 인구조사 4장 레위인 자손 업무 분담 5장 3대 분리 6장 나실 서원 축복 7장 12지주자 예물 8장 레위인 봉헌식 9장 6월절 10장 출발 11장 백성들 원망 12장 형제들 원망 13장 정탐 14장 보고 15장 제사 요약 안 16장 고나 다담 반역 17장 아론의 쌍난 지팡이 18장 레위인 직분 19장 정결 의식 20장 모비딘 사건 21장 노뱀 사건 22장 나귀 사건 23장 저주에서 축복으로 24장 야곱의 별 25장 미모 여인 사건 26장
2차 인구 조사 27장 후기자 요수아 28장 절기원 29장 절기2 30장 서원 서약 31장 미디안 정복 32장 요단 동편 땅분배 33장 강야 여정 요약 34장 동서남북 경계선 35장 내위 도피성 36장 여자 상속법 신명기 열면 1장 가데서 바네아 해상 2장 해서본 정복 해상 3장 동서남북 바산 정복 해상 4장 순 오동집 5장 십계명 6장 큰계명 7장 홍원아 파지 말라 8장 물망초 거룩 가라 9장 십계명 파기 11장 타시 십계명 12장 11장 저축 12장 외적 우상 13장 내적 우상 14장 정부 음식 15장 가난자 규례원 16장 3대 절기 5초유 17장 왕의 규례 18장 제사장 승자 19장 서쪽 도피서 20장 전쟁 수칙 21장 미분양 도로 폐라 22장 이웃사랑 성 창조질서 23장 총진자 24장 가난자 규례 25장 태영 진마 결정 26장 11조 결론 27장 모압 27장 가난 정복 가나안 입성 준비 28장 큰 저축 29장 모압 통지 언약 30장 선택하라 31장 후계자 요수아 32장 모세 노래 33장 모세 축복 34장 동서남북 모세 축복 사사기 요수아 열면 1장 입성 준비 2장 정탐 3장 도하 4장 두 기념비 5장 한만해요 6장 함락 7장 실패 8장 승리 9장 기본 우호 조약 10장 남쪽 정복 11장 북쪽 정복 12장 정복 요양 13장 요단 동편 지파 분배 14장 갈렙 산지 15장 유다 지파 분배 16장 에브람 지파 분배 17장 머라세 지파 분배 18장 베냐민 지파 분배 19장 그 외 지파 분배 입장 도피성 21장 레위인 선거 22장 동서하에 23장 고별설교 24장 언약 갱신 사사기 열면 1장 정치적 실패 2장 영적 실패 3장 옷의 삶 4장 승리 5장 노래 6장 소명 7장 승리 8장 노련 9장 불효자시 10장 놀야 11장 입다 소성 12장 입엘랍 13장 출생 14장 결혼 15장 승리 16장 유혹에 빠진 17장 미가 우상 18장 단지파 이동 19장 레위인 첩사건 20장 베냐민 전쟁 21장 실로 처녀납치 룻기 열면 1장 가족 이민 2장 보아서 만남 3장 사랑 시작 4장 사랑 완성 3월 사랑 열면 1장 감격 기도 2장 통곡 기도 3장 소명 4장 법계 빼앗김 5장 법계 재앙 6장 법계 돌아옴 7장 미스가 봉예 8장 왕을 요구 9장 사사 만남 10장 사울 기름부음 11장 암몬 전쟁 12장 3월 설교 14장 망령된 제사 14장 용맹서는 요라단 15장 사울 불순종 15장 다윗 기름부음 17장 다윗 골리앗 18장 질투원 19장 질투두 20장 들판 우정 21장 높다 피신 22장 재상 학살 23장 거릴라 구원 24장 옷자락 사건 25장 다 만남 26장 창가 물병 사건 27장 가드로 피신 28장 엔돌 무당 29장 다윗 견제 30장 아말렉 정복 31장 사울 죽음 사물하 열면 1장 다윗 조가 2장 헤브론 왕 3장 이스보셋 아버렐 죽음 4장 이스보셋 죽음 5장 통일 왕 6장 법계 입성 7장 다윗 감사 8장 군사적 승리 9장 머비보셋 밥상 10장 암몬 전쟁 11장 가능 사건 12장 나단 책망 13장 가정 붕괴 14장 압살롬 도안 15장 압살롬 왕 16장 시의 저주 17장 두 가지 견책 18장 압살롬 죽음 19장
귀한 20장 세라 반란 21장 기본 소원 22장 노래 23장 마지막 말 24장 인구조사 열왕기 사항 열면 1장 솔로몬 왕 2장 다 죽음 3장 지혜 4장 번영원 5장 건축 준비 6장 성전 건축 7장 궁 건축 8장 법궤 입성 9장 번영투 10장 서가 여왕 방문 11장 솔로몬 타락 죽음 12장 르호 보안 북쪽 여로 보안 13장 베델단 분양 14장 아들의 병 남쪽 시삭 친밀 15장 아비야 아사 북쪽 나답 바사 16장 엘라 시므리 오므리 아 17장 그리 시니까 엘리야 또 한 장 지돈 엘리야 18장 갈멜산 엘리야 19장 호렙산 엘리야 20장 아람 전쟁 21장 나봇 포도원 22장 아합 죽음 요사바 열왕기 하 혈면 1장 아하시야 2장 엘리야 성천 3장 여호람 4장 두 여인 5장 나만 장군 6장 불말과 불병거 7장 내병의 남양한 자 8장 수렘 여인 땅 또 한 장 여호람 아시아 9장 예후 10장 대숙청 11장 이달랴 12장 요아서 13장 북쪽 요아서 14장 아마사 북쪽 여로밤 2세 15장 우시아 요담 북쪽 스가랴 살룸 모나임 버가히아 베가 16장 아하서 17장 호세아 722 18장 산내립 7립 19장 히스기야의 기도 20장 히스기야의 병 21장 머나세 아몬 22장 율법책 발견 23장 종교개혁 유 또 한 장 여호아서 24장 요야긴 시드기야 25장 유다 멸망 역대사항 열면 1장 아담 족보 2장 유다 족보 3장 다윗 족보 4장 남쪽 지파 5장 동쪽 지파 6장 레위인 족보 지파 7장 북쪽 지파 8장 베냐민 지파 9장 포로 기한자 10장 사울 죽음 11장 다윗 왕 12장 용사들 13장 우사 죽음 14장 명성 15장 법궤 입성 16장 감사 노래 17장 언약 기도 17장 18장 초기 전성 19장 후기 전성 20장 아랍 암몬 전쟁 21장 인구조사 22장 준비 23장 레윈 직무 24장 재성 직무 25장 창인의 직무 26장 문지기 직무 27장 행군 조직 28장 당부 29장 예물 열왕기 하 열면 1장 지혜 2장 건축 준비 3장 궁 건축 성전 건축 4장 성전 짓기 5장 법궤 입성 6장 봉헌식 감기 7장 장 낙성식 8장 번영 9장 서바 여왕 방문 솔로몬 죽음 10장 왕국 분열 11장 왕국 강성 12장 시삭 신립 13장 아비야 14장 아사 통치 15장 종교개혁 16장 하나님 책망 17장 여호사밧 개혁운동 18장 아합 죽음 19장 예후 책망 20장 기도 21장 여호람 22장 아하시야 23장 아달랴 24장 요아서 25장 아마사 26장 우시야 27장 요담 28장 아하서 29장 히스기야 성정 준수 30장 6월절 31장 종교개혁 32장 죽음 33장 머나세 아몬 34장 종교개혁 35장 6월절 36장 여호아서 요야긴 시드기야 에스라서 열면 1장 1차 기한 준비 2장 1차 기한자 명당 3장 성전 건축 4장 건축 방해 5장 다시 건축 6장 왕궁 봉헌식 6월절 7장 2차 기한 3장 8장 2차 기한자 명당 9장 중복 기도 10장 종교 10장 개혁운동 느헤미야 열면 1장 3차 기한 준비 2장 성벽 시찰 3장 성벽 재건 4장 재건 방해 5장 백성들 원망 6장 재건 완공 7장
1차 기한자 명단 8장 율법 낭독 9장 회개 찬양 10장 언약 동참자 11장 재정착자 12장 봉헌식 명당 13장 부흥운동 안식일 에스더 열면 1장 와스리 폐기 2장 왕후 에스더 3장 하만 4장 모르드게 5장 잔치원 6장 높아진 모르드게 7장 잔치투 8장 유다인 승리 9장 불임절 10장 모르드게 명서 할렐루야.